వచ్చాడే వీళ్ళై శాసన నిలిచాడే కుర్రాళ్ళై మహిషాసుర మదమున్న బాళ్ళే నరకాసుర దమ్మున్న బాళ్ళే అమ్మాయిలే మోసం చేశాక వీళ్ళయ్యారే I-20 ప్రేమించి ద్రోహం చేశారా వస్తారే తెరార్ I-20 లేదే నేడు సీత లేదే లేదే నాటి సావిత్రి లేదే దుర్యోధన వచ్చాడే వీళ్ళై శాసన నిలిచాడే కుర్రాళ్ళై మహిషాసుర మదమున్న బాళ్ళే నరకాసుర దమ్మున్న బాళ్ళే నీడలా వెంటాడుతూ చాటుగా వేటాడుతూ మోసం ఉన్న చోట వస్తారే ఈ ముఠ ప్రాణం తీసేదాకా చేస్తారే వేట లేదే నేడు సీత లేదే లేదే నాటి సావిత్రి లేదే Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.